สาวบ้านนาคือสาวแหล่ พิธีเลี้ยงย่าพ่อปู่ ศาลปู่พระธาตุ ไปเต้นมาสิถ่ายให้ ไปเต้นมาสิถ่ายให้ ไปเฮ็ดคลิปยาวอยู่ อย่าสาดมาเด้อ อย่าสาดมานี่ สาวแหล่ สาวแหล่ ครับ ขออนุญาตอาจารย์นักดนตรีก่อนนะครับ ตอนนี้เฮาสิได้เบิ่งไก่ที่เฮาสิได้เสี่ยงทายนะครับ ก่อนที่สิเสี่ยงทายนะครับ สิได้จุดบั้งไฟแสนบั้งไฟล้าน ถวายปู่ก่อนนะครับ เดี๋ยวไปจำ เดี๋ยวบั้งไฟแสนกับบั้งไฟล้าน บ่แม่นบั้งไฟน้อยเด้อมื้อนี้ จุดบั้งไฟแสนกับบั้งไฟล้าน เป็นตา นะครับ พ่อใหญ่จ้ำ สมพร โคจรินทร์นะครับ เพิ่นเป็นเจ้าภาพบั้งไฟแสนกับบั้งไฟล้าน เอาผู้ซอยไปหาหม่องจุดครับ สองบั้ง สิจุดถวายยาวพอเฮานะครับ บั้งไฟแสนกับบั้งไฟล้านมื้อนี้ 521 เอาจุดนี่ก็ได้นี่ ต้นไม้ข้างหน้าเนี่ย เอาเบิ่งเนี่ยเด้อ จุดกันตกลงมา ยาย 521 เอาไหม หาหม่องจุดดีๆ เด้อ มันสิตำต้นไม้เด้อ มีผิดร้อยหนึ่งเด้อ อ๋อ มีบ่ 521 เอาไหม 521 มีบ่ เอ๊ะ บ่มี มีแต่ 421 ดอกก็จะยุ่งยากเด้ เอาจุดบั้งไฟแล้ว บัดนี้สิได้เบิ่งไก่เสี่ยงทายนะครับ สิเบิ่งไก่ ไก่บั้งครับ สิได้เบิ่งคางไก่เสี่ยงทาย เจ้าไม่ออกไปหัน ไก่บ้านก่อนนะครับ พี่น้องเฮาไปได้ฟังคำทำนายจากแม่พวง ดอมไทยสงฆ์ ผู้เพิ่นเป็นแม่ใหญ่จ้ำนะครับ พี่น้องเฮาไปได้ม่วนเต็มที่ บัดนี้ถึงสิได้ลาเครื่องกราบเครื่องไหว้ หาหม่องจุดได้ไปบั้งไฟนั่นน่ะ ปู่เพิ่นถ่าเบิ่งแล้วเด้นี่น่ะ บั้งไฟแสนกับบั้งไฟล้านนี่น่ะ เบิ่งดีๆ เด้อ จุดอย่าให้มาทางคนนั่งเด้อล่ะ แล่นหนีบ่ทันเด้ติ แล่นหนีบ่ทันเด้ เอาอย่าฟ้าวเสสังก่อน เดี๋ยวรอเวลาจักหน่อย เหล้าทิพย์ของเหย้าพ่อปู่นี่กินเป็นยาเด้อ กินแล้วบ่เมา แม่นบ่น้อ คือเมาทุกปี กินแล้วบ่เมาได้หามกลับบ้าน ไปไงจอยยามใดปีใด อ้าว จุดย่างบั้งไฟนั่นน่ะ ไปนอนยาวตั้งแต่กลับจากตะปูน พ่อใหญ่สุขบริการ อุ้ยแม่ ไปทางใดล่ะ เอ้ย โอ้ย มาคักแต่บั้งไฟแสนบั้งไฟล้านนี่ บ่แม่นตำพญาแถนเอาเถอะ ไปไสล่ะ โอ้ย บุญ บั้งที่สองบัดเดียว ไฟแสนขึ้นแล้ว ห้ามเล่นการพนันเด้อพี่น้อง หากทายกันได้บั้งไฟนั่นน่ะ ห้ามเล่นการพนัน โอ้ย ไปทางใด โอ้ย บั้งนี่ทรงคืออยู่เนี่ย อ้าว บัดนี้สิได้ทำนายเด้อพี่น้อง เงียบๆ บัดนี้ แม่ยายจำสิได้ทำนาย